মাইয়াফুয়াত্তুনও ফরদা গরা ফরিবো, মরতফুয়াত্তুনও ফরদা গরা ফরিবো। আল্লাহ ফরমাদ্দে ফরদা দুই ফরকার। হ ফরকার? এক লম্বর ফরদা, দুই লম্বর ফরদা। এক লম্বর ফরদার হতা আল্লাহ ফরমাদ্দে, وقرن في بيوتكن। মুসলমানর মাইয়াফুয়া অল ঘরত থাহ। মুসলমানর মাইয়াফুয়া ঘরত থাহন্নান ইয়ান দে এক লম্বর ফরদা। আল্লাহ হইয়ে মুসলমানর মাইয়াফুয়া ঘরত থাহ। ন থাইক্যুম হই বারে গিয়ে দে 999 জন। একজন ফরদা বুতর আছে 1001 জন। যেই মাইয়াফুয়া 1001 জন ঘরত থাকি গই, হন দুক্কে হন হারনে? আজ এই 999 জন ঘরত্তু বারে গই হারন্নান কি? হারন্নান তোয়াইল। হারন তোয়াইয়েরে তফসিরত ফা গেল। যেই মাইয়াফুয়া 1001 জন ঘরত থাকি গই, ঘরত্তু বাইর ন অয়, কি হারন? ইবার দিলর বুতরে আল্লার ডর আছে, হার ডর? আল্লার ডরত্তু বড় বড় ডর। RAB, police, BDR, army, ইয়াত্তুনও কুটি গুণ ডর অইয়ে দে আল্লার ডর। আঁর হযরত বোয়ালি হুজুর হইতো, আল্লার ডরে ডরো, আল্লার হতা ধরো, হ্যাঁ, আল্লার এবাদত গরো, তিন হতা লই হবরত যও। যাত্তু আল্লার ডর আছে, দে ডাহাতি গরি ন ফারিবো। যাত্তু আল্লার ডর আছে, নমাজ ছাড়ি ন ফারিবো। যাত্তু আল্লার ডর আছে, বেফরদা অই ন ফারিবো। যেই মাইয়াফুয়া ঘরত্তু বাইর ন অয় হার ডরে? বড় গরি হন, হার ডরে? আল্লার ডরে। আল্লার ডরে যিবা বাইর ন অয়, ইবা আল্লার ওলি। ওলি হারে হয়? ওলি হয় দে যিবা আল্লারে ডরায়। ওলি হয় দে যিবা আল্লার হুকুম ভঙ্গ ন গরে। ওলি হয় দে যিবা গুনাহ ন গরে। আল্লাহু আকবর। এই তিন্নান জিনিস ফা গেলে ইবা আল্লার ওলি। আঁরা বুঝি দে আল্লার ওলি মানি হন্না? হয় দে যিবা শুধু মাদ্রাসা আটাজারি ফরিক্কা ফরিয়ার ফারে বুজুর্গ, ইবা ওলি ন। উন্দু ওলি, যিবায় আল্লার হুকুম ভঙ্গ ন গরে, আল্লার ডর কলবর বুতরে আছে, গুনাহ ন গরে, ইবা আল্লার ওলি। বলতে আল্লার ওলি। আইয়ুন, আঁরা দেশর মাঝে এক্কান ফথা আছে। আঁরা ফোয়াল্লাই বউ আইনতে যা ফরে। বউ চাইবাল্লা যাই। ফোয়ার উয়ারে বন্ধু যায়। হালতো ভাই যায়, তালতো ভাই যায়, মঅতো ভাই যায়, আত্মীয় স্বজন যায়। যেঁতে ঘরত যাইয়েরে বইস্যে, মাইয়াফোয়ার বাফ অইলদে তবলিগি। তবলিগত যনর হারনে ইবা ফরদা সম্পর্কে বুঝি গিয়ে গই। এহন ইবা হদ্দে উকিল সাবরে ডাই। ও উকিল সাব, মাইয়াফোয়া হজনে চাইবো দে? হদ্দে বেক্কুনে চাইবো। হদ্দে না, আঁই তো বেক্কুনরে দেহাইতাম ন। আঁই তো শুধু জামাইরে দেহাইয়ুম দে। উকিল সাবে যাইয়েরে হদ্দে, ওবা মাইয়াফোয়ার বাফে হদ্দে তো মাইয়াফোয়া উদা জামাইরে দেহাইবো দে, কিয়রে দেহাইতো ন। হদ্দে কিয়রে ন দেহাইলে আঁই চাইতাম ন। আসল হাকিকত্তান কি অইবো? যা বেডা, আঁই বেক্কুনরে দেহাইতাম ন। এলে তো মুসলমানিত্তু। আঁই শুধু জামাইরে দেহাইয়ুম দে। এই মুসলমান ভাই বন্ধু অল, বেগানা মাইয়াফোয়া বেগানা ফুরুষরে দেহা গরন্নান তো বড় অন্যায়। শুধু অন্যায় দে নয়, তুঁই কলমা ফরি গিয়ো দে মুসলমান, উগ্গা বেগানা মাইয়াফোয়ারে কেনে চাইতে গেলা হঅ চাই। আল্লার পয়গম্বরে ফরমার, হনো বেগানা ফুরুষ হনো বেগানা মহিলার মিক্কা যদি নজর দে দে অয়, আল্লার পয়গম্বরে ফরমাদ্দে, কিয়ামতর মাঢর মইধ্যে আল্লাহ পাকে ওই সীসারে গরম গরি ফুডা ফুডা তোঁয়ার চোগর মইধ্যে ঢালি দিবো। কলমা ফরি গিয়ো দে মানুষ, তুঁই বেগানা মাইয়াফোয়া চাইবাল্লা কেনে দিলা, গেলা? এতল্লাই মুসলমান ভাই বন্ধু অল, 14 কিসিমর মানুষ, 14 কিসিমর মরতফোয়ার লই, 14 কিসিমর মাইয়াফোয়ার লই বিয়া শাদি হারাম। ইতারার লই দেহা গরিত ফারিবা, হতা হইত ফারিবা, মাতিত ফারিবা। এই 14 কিসিম্মা ছাড়া যগুনর লই বিয়া শাদি হালাল, উনর লই বিয়ার আগে মাতিত ন ফারিবা। আঁরার হাছে বউত জন আয়, হুজুর, আঁর মাইয়াফোয়া ইবার লই 2 বছর রিলেশন আছে। আঁই ইবারে এক্কানা বিয়া গইত্তো চাইর, কেন অইবো? ওডা তুই 2 বছর ফইয্যন্ত রিলেশন রিং গরি গিয়স, চোগত জেনা গরি গিয়স, জবানত জেনা গরি গিয়স, হাতত জেনা গরি গিয়স, বেক্কিন অইলদে জেনার গুনা। তত্তু মনে হইলে বিয়া গরি ফেল গই, আগে যিন গরগি যিনর তওবা গরবি। আগে যিন গরগি রে তওবা গর। এতল্লাই মুসলমান ভাই বন্ধু অল, এই ফর্দা ইয়ান এত বড় বড় জিনিস, ফর্দার দ্বারা দেশর রহমত আইয়ে, ঘরর রহমত আইবো মিয়া। হন্ডিল্লা রহমত হইতারো না? উগ্গুয়া যদি ঘরর মইধ্যে ফর্দানশীন মহিলা তায়, আল্লার পয়গাম্বরে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، الدنيا كلها متاع، وخير المتاع الدنيا المرأة الصالحة. ফুরা দুনিয়ার সম্পদ, সবচাইতে ভালা সম্পদ কি? আল্লার রসুল, উগ্গুয়া নেককার মাইয়াফোয়া। যেই ঘরর মইধ্যে উগ্গুয়া নেককার মাইয়াফোয়া তাইবো, আল্লার কসম গরি হইদ্দে, এই ঘরর মইধ্যে গজব ন আইবো। এই ঘরর মইধ্যে ফোয়া বেনামাজি ন অইবো। কিয়া? আল্লারে ডরায়। এতল্লাই মুসলমান ভাই বন্ধু অল, ফর্দা ইয়ান এত বড় জিনিস, ফর্দার দ্বারা কি ফায়দা? ফর্দা বুঝিবাল্লাই, কুরআন বুঝিবাল্লাই, আল্লায় কুরআন শরীফত এক্কান ঘটনা লেইক্কে মিয়া। কি ঘটনা হইতারো না? কত সুন্দর ঘটনা। আঁরার বড় ফীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, ছোড বুজুর্গ না বড় বুজুর্গ? যিবা মার ফেডত তাইয়েরে আঁডা কুরআন শরীফ হাফেজ অই গিয়ে 18 ফারার। এতর বুজুর্গ। বড় ফীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহির বাফর নাম অইলদে আবু সালেহ মুসা জঙ্গি। আবু সালেহ মুসা জঙ্গি আছিল দে শাফি মুজাহবর মানুষ। শাফি মুজাহবর কানুন অইয়ে দে অনর বিয়া শাদি ন গরি এক গর্তর ভুতর বই বই জিকির গরন, এবাদত গরন বেশি ভালা। কিন্তু আঁরার মুহাম্মদী ধর্ম অইয়ে দে, ইমাম আবু হানিফার মসলক অইয়ে দে কি? হদ্দে বিয়া গরো সওয়াব, এবাদত গরো, দুনিয়া নুয়ারা গরো, দুনিয়ার সওয়াব। সুবহানাল্লাহ ন হইবা? আল্লাহু আকবার। ইমাম আবু হানিফার মসলক, لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة. ইমাম আবু হানিফার মসলক অইয়ে দে, বিয়া শাদি গরন্নান এবাদত, এবাদত গরন্নান এবাদত, দুনিয়া নুয়ারা গরো। আবু সালেহ মুসা জঙ্গি, তেইর মুজাহাব মতে, গর্তর ভুতর বই বই মুসলমান এবাদত গরে, লা ইলাহা, বড় গরি হঅ না, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। توحید تو یہ ہے کہ خدا حشر میں کہہ دے، یہ بندہ دو عالم سے خفا میرے لیے ہے۔ لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ۔ গর্তর ভুতর বই বই এবাদত গরের। এবাদত গইত্তে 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 ফেডত ভুক আগেই গই। শরীয়তর হুকুম অইয়ে দে, অদ্দুর আন্দাজা হানা হঅন্নান ফরজ। ولجسدك عليك حق। যে আন্দাজা হানা হাইলে তুঁই এবাদত গরিত ফারিবা। আনে ঢুলি ফরি যর গই। এতল্লাই যাত্তু বেশি ভুক লাইগ্যে, নামাজর অক্ত অইয়ে। হ, তুঁই নামাজ ফরো গই, আগদে হানা হঅ গই। কেন সুন্দর মসলা দেইক্কো নি? ইয়ো আবু সালেহ মুসা জঙ্গি এবাদত গইত্তে গইত্তে ভুক লাগি গেইয়ে গই। হানা ফিনার কিচ্ছু জিনিস নাই। ঘরত্তু বাইরে। বাইরে গিয়েরে দেহেদ্দে হদ্দুর এক্কান সমুদ্র। সমুদ্রর হারা বাই বাই যারগই উঅর মিক্কা। হানা বাদে। হদ্দুর যঅনর বাদে দেহেদ্দে অনর উগ্গুয়া অনর হাল ফানির মইধ্যে অনর উগ্গুয়া আনার বাই আইয়ের। ফানিত লামিয়রে আনার ইবা তুলি, আনার ইবা ফাড়িয়রে হাইয়রে ভুক নিবারণ গরিগি। হঅনর বাদে চিন্তা গরেদ্দে, কিন্তু হাইবার আগে চিন্তা ন গরে। এহন ইবা তো ফরর হক, ফরর হক হাইলে তো এবাদত নষ্ট অই যাইবো গই। আঁই খিয়াল গরি ন ফারি ভুকর চড়ে, এহন কেন অইবো? ইয়ান দে মসলা বুঝি লইয়ো। এনে ভাইর সম্পত্তি ন দঅ, বইনর সম্পত্তি ন দঅ, হ্যাঁ? জুলুম গরি আর জনে জাগা মারি হর, টিঁয়া মারি হর, তুই এডে এবাদত গইল্লে কি অইবো বেডা? তুই এক লম্বরর চিটিং। তুই মানুষরে মারিয়েরে দুর্নীতি গরি টিঁয়া হাই, তুই এডে এবাদত গইল্লে কি অইবো? ফরর হক হেইলে এবাদত কবুল অইতো ন। তই আবু সালেহ মুসা জঙ্গি হদ্দে কেনে বুঝিয়া? নিজে ফিকির গইত্তে গইত্তে এক্কান ফদ্দতি বাইর গরি। হদ্দে আনার ইবা যেত্তে উঅর মিক্কাত্তু আইস্যে, নিশ্চয় উঅর মিক্কা গাছ থাইত ফারে। গাছ লগ ফাইলে ফুসার লই মালিক ধইরগুম। মালিক ধরন ফর, মালিক যদি লগ ফাইদে অয়, তইলে মালিকত্তু আঁই মাফ চাই, নয়তো টিঁয়া দি ফেলি। যারগই। আঁডি আঁডি যনর বাদে বউত দূরে যাইয়েরে এগ্গুয়া অনর আনার গাছ। হালর কিনারে ফাডি ফাডি অনর আনার ফাগি ফাগি ফাডি ফাডি রইয়ে। ফুসার লইলো আনার গাছ ইবা হার? হদ্দে ইবা আব্দুল্লাহ সাইমি শাহ শঅর। বাড়ি হন্নান ইয়ান? বাড়িত যাইয়েরে যেত্তে আনার গাছন মালিকরে তুয়াই লইয়্যে মিয়া। আব্দুল্লাহ বিন সাইমি শাহ সাব বাইর অইয়্যে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। হদ্দে ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। হইলা আইলাম দে আবু সালেহ মুসা জঙ্গি, আইলাম দে শাফি মুজাবর মানুষ। আঁই বিয়া শাদি ন গরি, আঁর অনর মসলক মতে ঘরত বুতর তাই তাই এবাদত গরির। এবাদত গইত্তে গইত্তে আঁত্তু যেত্তে ভুক গেইয়ে গই, ভুক বরদাস্ত ন গরি বাইর অইলাম। হালর কিনারে আই দেইলাম দে উগ্গুয়া অনর আনার বাই যার, আনার ইবা অনর আঁই লইয়েরে ফাডি হাই ফেলাইয়্যি, ভুক নিবারণ গইল্লাম। হাইবার আগদি ভুকর চোটে আঁত্তু ফরা গিয়ে, বুলি ন ফারি। হনর বাদে চিন্তা গইল্লাম দে, ইবা তো ফরর হক, ফরর হক অনর এবাদত গইল্লে এবাদত তো নষ্ট অই যাইবো গই। হুজুর অনর দরবারত আইস্যি দে, আঁই আইয়েরে গাছ ধইল্লাম, ফুসার লই মালিক ধইল্লাম। হুজুর আঁরে এক্কানা মাফ গরি দঅন না, মাফ গরি দঅন না। আবু সালেহ মুসা জঙ্গি দে জোয়ান বুজুর্গ, আব্দুল্লাহ সাইমি শাহ সাব বুড়া বুজুর্গ। এক বুজুর্গই আরেক বুজুর্গরে চিনে, ওলি را ولی می‌شناسد। এহন আব্দুল্লাহ বিন সাইমি শাহ সাব হদ্দে, ইবা তো শের, ফালিলে তো হতা হইবো। এহন শেররে যেত্তে ফালা ফরের, ফিজারা লাইবো না ন লাইবো? ফিজারা তো ঢুকানো ফরিবো না ওয়া। এহন আব্দুল্লাহ সাইমি শাহ সাব ওই আবু সালেহ মুসা জঙ্গিরে ফিজারাত ঢুকাইবাল্লা কি গরের? ফরিকল্পনা গরের। হদ্দে ওয়া তুই এবাদত গরে দে মানুষ, ফরর হক কা হাইলা? হদ্দে হাই দিয়ে তো আইস্যি। তই শাহ সাব হদ্দে হাই আইস্যে দে তো বাইজ্জো। হতা বুঝন না কিছু? তুই এবাদত গরে দে মানুষ, ফরর হক কা হাইয়্যো? হদ্দে হাই দে আইস্যি দে ননে। হদ্দে আইস্যি দে অইলে বাইজ্জো। হদ্দে বাজি দিতাম গা, কেনে চুরে ন দিবা, ন বাজি। আঁরে মাফ গরি দিলে, অনরে আল্লায় মাফ গরি। ওয়াজ বয়ান ন গরিস। আঁই ওয়াজ ন জানি দে, ফরর হক কা হাইলা? হদ্দে বাজি মাফ মনে গরিবেন না। আব্দুল্লাহ সাইমি শাহ সাব হদ্দে বাজি মাফ গরিগুম, দুইয়ান শরত আছে। এক্কান শরত অইলদে, আঁর ঘরর মইধ্যে তোঁয়াত্তু 12 বছর ফইয্যন্ত গোলামি গরা ফরিবো। আর এক্কান শরত হইয়ুম দে 12 বছর বাদে। আবু সালেহ মুসা জঙ্গি হদ্দে 20 মুরগি। আনার হাই হাই 20 মুরগি, 12 বছর গোলামি সে গইজ্জুম দেরি। 12 বছর গোলামি গরনর বাদে শাহ সাবর হাঁছে গেইয়্যে। হদ্দে বাজি, আঁর তো বিষ মারি ফেলাইয়্যো। 12 বছর গোলামি গইল্লাম। আরেক্কান শর্ত এক্কান ন হইবা না? হদ্দে আরেক্কান শর্ত অইলদে আঁত্তু উগ্গুয়া মাইয়াফোয়া আছে, ইবা তোঁয়াত্তু বিয়া গরা ফরিবো। আল্লাহু আকবর। ফরদা। ইবা তো শাফি মুজাবর মানুষ, বিয়া ন গরইন্না। হদ্দে আঁই তো শাফি মুজাবর মানুষ, বিয়া ন গরি এবাদত গরির। হদ্দে বিয়া গরা ফরিবো দে কিয়া? তার কেন গরি কি, আঁত্তু তো ওই আনারর হক মাফ গরা ফরের। আচ্ছা, বিয়া গইল্লে গইল্লাম দে, এক্কান মাইয়াফোয়া ন দেহাইবা না ওয়া? মাইয়াফোয়া চাইতে জানো না, মাইয়াফোয়া বিয়ার আগদি চঅন সুন্নত। বিয়ার ফর আইয়েরে গুলমাল ন ফান। হদ্দে আঁই ন চাই, এডে আইনে হদ্দে হালা, এডে হদ্দে নাক বেঁহা, হান বেঁহা, চোখ বেঁহা, সুন্দর ন, এন ন, এইন ন। এতল্লাই আল্লার রসুলর সুন্নত অইয়্যে দে, মাইয়াফোয়া বিয়া গর, যে বিয়া গরিবা, ইতে আগদি মাইয়াফোয়ারে যে চাইবা। চঅন্নান কি? সুন্নত। হদ্দে ওয়া মাইয়াফোয়া দেহাইতাম ন। তই ওয়া, মাইয়াফোয়া ন দেহাইলে এক্কা হন্ডিল্লা হঅ না। হদ্দে হন্ডিল্লা হইয়ুম। তুঁই এর আগদি আঁর লয় এক্কা হতা হঅ চাই। তুঁই যে আঁর ঘরর মইধ্যে 12 বছর ফইয্যন্ত আছো, তুঁই আঁর মাইয়াফোয়ারে চোগে ন দেহ। আবু সালেহ মুসা জঙ্গি হদ্দে, আল্লার কসম, আল্লার কসম। অনর মাইয়াফোয়া দেইক্কম তো দূরর হতা, আঁই আওয়াজ ফইয্যন্ত ন ফুনি। এক্কান হঅর ফইজ্জন্ত ন দেহি। মেইফুয়ার হঅর ফইজ্জন্ত সতর, মেইফুয়ার হঅর ইয়ান মরত্তুয়া দেহে দে এডে ফুয়ার ন দিবা মা বইনঅল। হঅদ্দে মেইফুয়া দেইক্কম দূরর হতা, জি 12 বছর ফইজ্জন্ত অনর মেইফুয়ার আঁডারিও ন দেই, সোগও ন দেই, আওয়াজও ন ফুনি। তহন শাহ সাবে হঅদ্দে, আঁর মেইফুয়াত্তুন চাইরগান বড় বড় গুণ আছে। 1 লম্বর গুণ অইয়্যে দে আঁর মেইফুয়া অনর আঁধা। আঁর মেইফুয়া কি? আঁধা। 2 লম্বর গুণ অইয়্যে দে আঁর মেইফুয়া বুবা। 3 লম্বর মেইফুয়া, আঁর মেইফুয়া অইলদে অনর আকিলাম বলে কুচ্ছিরি। আঁর মেইফুয়া, 4 লম্বর আঁর মেইফুয়া অইলদে অনর লুলা। হঅদ্দে আবু সালেহ মুসান বিষ মরগি দে নিয়া, লুলো নি, আঁধো নি, বোঁয়ারো নি, ইবা বিয়া গরা ফরিবো দে নে? ইন আসলে শাহ সাব ইন গুণ হঅদ্দে নয়, আসলে মেইফুয়ার গুণ ইন এন্ডিরা দে, বুঝিত ফরজ আইয়েরে। আবু সালেহ হঅদ্দে, ইয়া আনার হাই বিষ মরগি, আবার বিয়া গইত্তে চাইলাম দে এক্কান সুন্দর চাই, ইয়া হঅদ্দে আঁধা, বুবা, কুচ্ছিরি, আঁতুর। ইন বেয়াগ্গিন বিয়া গরা ফরিবো, কেন গরি গিয়ুম, ফরাজি ইয়ান চাই নবু দে এরি। আগে দি বিয়া গরাই দঅ। এতল্লা যার মেইফুয়া তে বিয়া গরানা সুন্নত। আর ইবা বিয়া গরাই ন জানিলে যে ইমাম সাব হুজুরে বিয়া গরাইবো, মেইফুয়ার বাফ ঢাহাতি বইতে আইবা। ইয়ান আল্লার রসুলর সুন্নত, বরকত আছে এডে। আইচ্ছা, তো বিয়া গরাই দঅ না ওয়া। শাহ সাবে বিয়া গরাই দিয়ে, আকদ ফরাই দিয়ে। এহন তো আবু সালেহ মুসা জঙ্গি ফুছার লদ্দে, হঅদ্দে ওয়া অনর মেইফুয়া বিয়া গইল্লে আঁর আনারর হক মাফ অই যাইবো নে? শাহ সাব, তুই বেকুব ন নডা? তুই কি আনার? সাতকুনি মাফ, তুই আঁর জামাই অবি। মাইয়ার জামাই, মাইয়ার জামাই আনার কি আবার সাতকুনি মাফ গরি দিয়ো। যেত্তে শাহ সাবে আকদ গরাই দিয়ে মাইয়ারে, মাইয়াফুয়াল্লাই এক্কান রুম এক্কানরে সুন্দর গরি অনর সাজাই ফারি রাই দিয়ে। শাহ সাব হঅদ্দে, বাজি তুঁই এবার রুমত যঅ, তোঁয়ার বিবির লই তুঁই দেহা গরো। যেত্তে কি নাম বলে আবু সালেহ মুসা জঙ্গি রুমত ঢুকনর উয়ার উয়ার দে দনর মাইয়াফুয়া ইবা নিজর বিবিয়ে সালাম দের, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, মারহাবা, মারহাবা, আইজো আমার স্বামী।" যেত্তে আবু সালেহ মুসা জঙ্গি যেত্তে রুমত ঢুকনর উয়ারে উয়ারে দেহেদ্দে অনর ইবা সম্পূর্ণ আঁধা নয়, বধির নয়, কুচ্ছিরি নয়, চন্দ্রর মতো উগ্গা সুন্দর মাইয়াফুয়া। এহন শাহ সাব তো এন্ডিল্লা এন্ডিল্লা বেক্কিন। তরাতরি আবু সালেহ মুসা জঙ্গি বাইর গিয়ে গই। বাইর অনর বাদে যেত্তে অনর আব্দুল্লাহ সাইমি শাহ সাব চাই রইয়ে। হঅদ্দে বা আবু সালেহ, তুঁই বাইর কি অইলা? হঅদ্দে হুজুর আব্বা, শ্বশুর আব্বা আরি। আব্বা, অনে তো হইলান দে অনর মাইয়াফুয়া আঁধা, অনর মাইয়াফুয়া বোঁয়ারা, অনর মাইয়াফুয়া কুচ্ছিরি, অনর মাইয়াফুয়া লুলা। ইবা তো দেইদ্দে স্বয়ংসম্পূর্ণ বেক্কিন দেহে। ইবা তো হানে বেক্কিন ফুনে, ইবা তো কুচ্ছিরি নয়, চন্দ্রর মতো উগ্গা সুন্দর মাইয়াফুয়া, ইবা তো লুলো নয়, স্বয়ংসম্পূর্ণ। এন হঅনর উয়ার উয়ার হঅদ্দে শাহ সাব হঅদ্দে বাজি, তুঁই তো ন বুঝিলা, আঁর মাইয়াফুয়া আঁধা হইয়্যি দে, আঁর মাইয়াফুয়া বালেগ অইতে লই এই ফইজ্জন্ত অনর আঁর মাইয়াফুয়া হনিকিয়রে ন দেহে। সুবহানাল্লাহ। আঁর মাইয়াফুয়া বালেগ অইতে লইয়েরে এই ফইজ্জন্ত হনিকিয়রে ন দেহে। এতল্লা আঁর মাইয়াফুয়া আঁধা হইয়্যি দে। আঁর মাইয়াফুয়া অনর বোঁয়ারা কিয়ল্লা হইলাম, আঁর মাইয়াফুয়া বালেগ অইতে লই এই ফইজ্জন্ত কিয়র লই মোবাইলে হতা ন হয়, ডাইরেক্ট হতা ন হয়, আনডাইরেক্ট হতা ন হয়, এতল্লা আঁর মাইয়াফুয়া হইয়্যি দে অনর বোঁয়ারা। আঁর মাইয়াফুয়া কুচ্ছিরি কা হইলাম, আঁর মাইয়াফুয়া বালেগ অইতে লই চন্দ্র সূর্য ফইজ্জন্ত আঁর মাইয়ারে ন দেহে। আঁর মাইয়াফুয়া লুলা কা হইলাম, আঁর মাইয়াফুয়া বালেগ অইতে লই ঘরর উডান ফইজ্জন্ত ন দেহে। এতল্লাই আঁর মাইয়াফুয়া লুলা হইলাম দে। কেন হঅ? এ মুসলমান ভাই বন্ধু অল, ইন অইলদে মুসলমান, এই ঘরত্তু যাই অনর আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহির ফেডত্তু অনর যিবা বাইর অইয়্যে, ইবার নাম অইলদে বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। ও মা বইনঅল, কুরআন মাখা ফেড অইলে, ইবাত্তু অনর আল্লার হাফেজে কুরআন বাইর অইবো, নমাজি বাইর অইবো। যদি অনর কুরআন ছাড়া যদি অনর অনর বেহাইয়া ফেডে ইয়ে দয়, এই ফেডত্তু বাইর অইবো দে বেনমাজি বাইর অইবো, সন্ত্রাসী বাইর অইবো, মা বাফর নাফরমানি গরইন্না বাইর অইবো, এইল্লা মা বাফরে বেইজ্জত গরইন্না বাইর অইবো। এতল্লাই মুসলমানর শিক্ষা, এমন শিক্ষা দিয়া ফরিবো দে, যে শিক্ষায় মানুষরে আল্লাহ চিনায়, যে শিক্ষায় মানুষরে ফর্দা চিনায়, যে শিক্ষায় মানুষরে হক চিনায়, এইল্লা শিক্ষা অর্জন গরন্নান মুসলমানর লাই ফরজ। ইয়া আঁরা এন শিক্ষা দিই দে, শিক্ষা ইয়ান ইতে আল্লাহ দফর অই ফেলাইয়ে। এতল্লা ডক্টর ইকবাল হদ্দে, حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، جس قوم کا آغاز ہو اقرا سے ہوا تھا، جس قوم کا آغاز ہو اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ۔ আল্লাহু আকবার, ডক্টর ইকবালে মানুষর কলব ধরি ফেলাইয়ে। اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، نہ حق کے لیے اٹھ تو شمشیر بھی فتنہ، شمشیر ہے کیا نعرۂ تکبیر بھی فتنہ۔ جس علم کی تاثیر سے ظن ہوتے ہیں نازن، جس علم کی تاثیر سے ظن ہوتے ہیں نازن، کہتے ہیں اسی علم کو ارباب نظر، کہتے ہیں اسی علم کو ارباب نظر موت۔ تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ এমন শিক্ষা মুসলমানর লাই। আঁর ফীর সাব মাওলানা আজমুদ্দিন হুজুর রহমতুল্লাহ আলাইহি বারবার হইতো, "ওবা, ইংরেজি ফরন, কলেজত ফরন মানা ন, ইস্কুলত ফরন মানা ন, ফর্দা সহিত ফর, ইহুদি অন্নান মানা দে, আল্লাহ ন ভুলিবা, আল্লাহরে ভুলি যন্নান মানা দে, ইহুদি অন্নান মানা দে।" ইতে আঁরা এন হইলে হদ্দে নয় হুজুর অক্কলে আঁরারে এক্কানা কি গরেদ্দে? হদ্দে আঁরা এক্কা স্বাধীন আছি। তেতল্লাই 1 লম্বর ফর্দা অইয়্যে দে, মুসলমানর মাইয়াফোয়া ঘরত থাহন। হ লম্বর ফর্দা হইলাম? 1 লম্বর ফর্দা। মুসলমানর মাইয়াফোয়া ঘরত থাইবা। মুসলমানর মাইয়াফোয়া ঘরত থাহন্নান 1 লম্বর ফর্দা। হদ্দে হুজুর, তই আঁরা এডে মরি যাইয়ুম নিকি, অসুখ অইলে কেন গরিগম? বিয়ারাম অইলে কেন গরিগম? আঁরাত্তু কেন জিয়ারত যা ফরের, অরত্তু বরত যা ফরের, বরত্তু অরত যা ফরের, আঁরা কেন গরিগম? শরীয়তে তোঁয়ারে মানা ন দে। আল্লাহ রসুলে ফরমাদ্দে শরীয়তর কায়দা অইলদে, চাইর হারনে মাইয়াফোয়া ঘরত্তু বাইর অইত ফারিবো। হ হারনে? মাতো না উয়া। অনরা হইতে হুজুর দিই তো, মাইকে লাগাই দিই, হুজুর হতা হইবো না, আঁরা মাতিতাম কি, এব্বে নামাজ শিকিম দে। তো বুঝিলাম দে তোঁয়ারা কিছু ন বুঝর। হ হারনে মাইয়াফোয়া ঘরত্তু বাইর অইত ফারিবো? চাইর হারনে ঘরত্তু বাইর অইত ফারিবো। 1 লম্বর হারন, হনো এবাদতল্লাই ঘরত্তু বাইর অওয়া ফরিবো। এন হদিন এবাদত আছে ঘরত গইল্লে ন, যেমন হজ। হনো উগ্গুয়া মাইয়াফোয়াত্তে হজ ফরজ অইয়্যে। তো হজ ইবা ঘরত গইল্লে অইবো নাকি মক্কা যা ফরিবো? তইলে হজল্লাই ইবা অনর ফরজ অইয়্যে দে হজ গরিবাল্লাই ঘরত্তু বাইর অইত ফারিবো। 2 লম্বরর মইধ্যে অনর জামাই মারা গেইয়্যে, দুয়া ফোয়া আছে, হামাইবাল্লাই হনো মানুষ নাই। যদি ইবা কিছু ফইসা ন হামাদ্দে অয়, তইলে ফোয়া ছুয়া দুনুয়াই উয়াসে মরি যাইবোই। ফরদার সহিত যাইয়েরে ওই মাইয়াফোয়া ইবা কিছু অনর ইনকাম গরন্নান শরীয়তে জায়েজ দিয়ে। 3 লম্বরর মইধ্যে তোঁয়ার কি নাম বুলি হয়, বর বাড়িত যা ফরের, আত্মীয় স্বজন দেহা গরা ফরের, ইতারার লই দেহা গরিবাল্লাই তুঁই যাইত ফারিবা। 4 লম্বরর মইধ্যে অনত্তু অসুখ অইয়্যে, ঘরত্তু বাইর অইতে ডাক্তর দেহাইত ফারিবা। তইলে হ হারনে যাইত ফারে দে? চাইর হারনে যাইত ফারিবা। ইয়া শরীয়তে তোঁয়ারে বাঁধি রাইক্যে নে? বাঁধি রাইক্যে নে? শরীয়তে তোঁয়ারে কি দিয়ে দে? চাইয়ো না। যেই প্রেসত্তু টিঁয়া বাইর অয়, এডে গেইটে গেইটে আর্মি, দারোয়ান গলিতে ন দে কিয়া? এডে যদি আলতু ফালতু মানুষ গলি যায়, টিঁয়ার মইধ্যে ভেজাল অইবো। ভেজালর টিঁয়া আইলে দেশ অচল অই যাইবো, ভেজাল টিঁয়া চলিবো না রে বা? ন চলিবো। ইয়ো মাইয়াফোয়ার ফেডি বই দেখি, আল্লায় এমন কারখানা বানাইয়ে দে, এত্তু আব্দুল কাদের জিলানি বাইর অর, আল্লার নবী বাইর অইয়ে, আবু বকর সিদ্দিক বাইর অইয়ে, হযরত উমর বাইর অইয়ে, হযরত উসমান বাইর অইয়ে, হযরত আলী বাইর অইয়ে, ফটিয়ার মুফতি সাব বাইর অইয়ে, হাজী ইউনুস সাব বাইর অইয়ে, হাটহাজারীর মখদুম সাব বাইর অইয়ে। حیرت ہے کہ تعلیمِ ترقی میں ہے پیچھے، حیرت ہے کہ تعلیمِ ترقی میں ہے پیچھے، جس قوم کا آغاز ہو اقرا سے ہوا تھا، جس قوم کا آغاز ہو اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ۔ এতল্লাই তুঁই ইয়া যদি, এতল্লাই মুসলমানর মাইয়াফোয়া ঘরত থাহন্নান এক লম্বর ফরদা। দুই লম্বর ফরদা কি? ولا تبرجن تبرج الجاهلية الأولى। আল্লাহ পাক পরওয়ারদিগারে আলম দুই লম্বর ফরদার হতা হঅদ্দে, যে সমস্ত মাইয়াফোয়া অল, ولا تبرجن, এই শব্দর মইধ্যে দুনো ফরদা আনি দিয়ে, হঅদ্দে মাইয়াফোয়া ঘরত্তু বাইর অইবা। তবে বাইর অইবা দে এনে বাইর ন অইবা। আঁরারে আল্লাহ হেফাজত গরুক। কি? আঁরা তো মনত হষ্ট ন মাইন্যো জোয়ান ভাই অল, অঁরা বিদেশত আছো। মাইয়াফোয়ারে ঘরত্তু বাইর অইবো, বুরহা ফরি বাইর অইবো। হনিলে বুরহা? ইয়া তো বুরহা সিলাইয়ে দে, আতত্তু এদ্দুর ফইয্যন্ত কি দিয়ে? আতত্তু এদ্দুর ফইয্যন্ত এমন ফাতল লাগাইয়ে দে। ইদিনে যাইবে সে যায়। এহন মাইয়াফোয়ার জামাই দে কেডে? দুবাই, সৌদি আরব। এ তবাজি এমন সুগন্ধি আইন্যে দে one man show, আরো গাত মারি দিয়ে। ইবা গাত্তু মারিয়েরে যে রাস্তা দি যার, ডেঁড়াইয়ার ফোয়া, ডুনাইয়ার ফোয়া, বরি দিতো তো চাইবো। এমন বুরহা দিবা দে আঁরার মা বোনরে দেইক্যি, আঁরার নানি দেইক্যি, দাদি ন দেহি। এমন বুরহা দিতে তো দুয়ো চোখ দেহা যাদ্দে। এমন ঢিলা ঢালা বুরহা। এই ঢিলা ঢালা বুরহা ফরন্নান ইয়ে শরীয়তর ফরদা। তুঁই এমন টাইট ফিট গলি বুরহা ফইল্লা, ভিতরত্তু বারে বেক্কিন দেহা যার। ইমানর নাম দইয়ুস। ইমান কি? قال رسول الله صلى الله عليه وسلم، لا يدخل الجنة ثلاثة قد حرم الله عليهم الجنة। তিন কিসিমর মানুষল্লাই বেহেস্ত হারাম। এত্তু এক লম্বর الديوث الذي يقر في أهله الخبث। ওই সমস্ত মরদফোয়া অল, যে সমস্ত মরদফোয়া অলরে মাইয়াফোয়া অলরে অনর বেফরদা বানায়। শরীয়তর বুরহা ফরাইবা। শরীয়তর বুরহা ফরিয়েরে যঅন্নান কি? দুই লম্বর ফরদা। এতল্লা নেককার মাইয়াফোয়া হারে হঅ দে? নেককার মাইয়াফোয়ার এক্কান ফজিলত আছে। আল্লায় কোরআন শরীফর মইধ্যে নেককার মাইয়াফোয়ার ফজিলত বয়ান গরের, নেককার মাইয়াফোয়ার আলামত বয়ান গরের। আল্লাহ কি হঅর? فالصالحات قانتات حافظات। কানিতাত মানে যে মাইয়াফোয়ায় স্বামীর হুকুম মানে। যে মাইয়াফোয়ায় স্বামীর হুকুম মানে, মানে কি? আঁই উগ্গুয়া মেসাল দিয়ে তফসিরত। হয়তো মেসাল তো মাসালান স্বামী তবলিগ গরে, 40 দিনর চিল্লাত গেইয়ে গই। এহন 40 দিনত যা হানা ফিনার দরহার, বাজার দরহার, সমস্ত বেক্কিন দিয়েরে হঅদ্দে তুঁই সমস্ত জিনিস বেক্কিন 40 দিনর জিনিস তোঁয়ারে দিলাম। তুঁই থাহো দে দুই তালাত, তোঁয়ার মা বাপ থাহো দে নিচর তালাত, তুঁই উঅরত্তু নিচর মিক্কা ন যাইবা। দুই তালাত্তু নিচর তালাত ন যাইবা। এহন ঘটনাক্রমে বাপ মরি গিয়ই। বাপ মরি যঅনর বাদে বেক্কুন আত্মীয় স্বজন বেক্কুন আইস্যে। ওবা রহিম আক্তার, তোঁয়ার বাপ মরি গিয়ে দে তুঁই এক্কা ন চাইবা না? হঅদ্দে আঁর স্বামীয়ে তো হইয়ে দে যাইবার সত দুই তালাত্তু নিচর তালাত ন লামিবাল্লাই। তো কেন গরি গেম? হঅদ্দে এক্কা হষ্ট গরিয়েরে আঁর বাপ্পরে এক্কা দুই তালাত আনো না। ইবা অইলদে স্বামীর হুকুম মানর। কি মানর? স্বামীর হুকুম মানর। এমন এমন মহিলা আছে, স্বামীরে ফাত্তাও ন দে। যেই মাইয়াফোয়ায় মারা গেইয়ে, রসুলে ফরমাদ্দে, তোঁয়ার উঅর তোঁয়ার স্বামী রাজি, دخلت الجنة, তুঁই জন্নতত ঢুকিবা। আর যেই মাইয়াফোয়ার উঅর স্বামী নারাজ, যেদিন এবাদত গরিবর, তুই মরণর উঅরে তোর ঠিকানা জাহান্নাম। ও মা বইন, স্বামী অইয়ে দে বড় সম্পদ মাইয়াফোয়া অলল্লাই। এতল্লা কি ন গরিবা? আর স্বামী হদুন আছে দুয়া, হসরর নান, এন উড়িতেও গাইল্লে, বইতেও গাইল্লে, এন হসরে নেগেদে হাল্লারে। ইন তো এহন হইবার সময় নয়। ইয়ান কি নয়? অনাকাঙ্ক্ষিত ইয়ান। কিয়ল্লাই? তোঁয়াত্তু ইবারে মহব্বত দাহা ফরিবো। তোঁয়ার জীবনর সঙ্গী, তোঁয়ার জীবনর সঙ্গী ন। আল্লার দরবারত যেত্তে তোঁয়ারে 70,000 ফুত দিবো। তো বন্দা হইবো দে, আল্লাহ, আঁর দুনিয়ার জীবনর সঙ্গী যিবা যিবা চাই, এডে আল্লাহ ইবারে তোঁয়ারে আনি দিবো। সুবহানাল্লাহ ন হইয়ো না বা? ای قوم مسلمان خبردار، خبردار. ای قوم مسلمان خبردار، خبردار. یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار. یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار. মুসলমান তো বেহবর। যগ্গই, এরি দিলাম গা, উতর দিলাম গা, যিক্কে যাবি যা। হনো মুসলমানর ঘরত ফর্দা নাই। আঁই মুসলমানর গজব ন আই কি আইবো দে? এতল্লাই আল্লাহ ফরমাদ্দে নেককার মাইয়্যা হদ্দে কি? فالصالحات قانتات। কানিতাত মানে যেই মাইয়্যা স্বামীর হুকুম মানে। 2 লম্বর ইদনর হাফিজাতুন, যেই মাইয়্যা নিজর সমস্ত বেয়াগ্গিন হেফাজত গরে, হনো বেগানা ফুরুষর লই হতা ন হয়, মোবাইলে হতা ন হয়, ডাইরেক্ট হতা ন হয়, ইনডাইরেক্ট হতা ন হয়, ইবার নাম অইলদে নেককার মাইয়্যাফোয়া। তল্লাই মাইয়্যাফোয়ার দ্বারা কি অয়? ঘরত শান্তি আইয়্যে, জীবনত শান্তি আইয়্যে, দুনিয়াত শান্তি আইয়্যে। যে সমস্ত মাইয়্যাফোয়া মরদত্তুন বেফরদা চলিবা, আল্লার পয়গম্বরে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، الدنيا حلوة خضرة، الدنيا حلوة خضرة، وإن الله مستخلفكم فيها، فاتقوا الدنيا واتقوا النساء، وإن أول فتنة بني إسرائيل كانت في النساء। বেফরদার দ্বারা কি হতি অয়? ইয়ান এক্কান ভালা গরি হান দিয়েরে ফুনো। ও মা বইন অল, গুস্সা ন অইবা। হদ্দে আঁরার ফুরান হুজুর আইয়েরে আঁরারে বিষ মারের দে না, ন, নয়। তোঁয়ারারে মহব্বত গরি দে হইদ্দি। মাইয়্যা বেফরদা অইলে দেশত কি আইয়্যে চঅ। আল্লার পয়গম্বরে ফরমার, الدنيا حلوة خضرة। রসুলে ফরমাদ্দে, উম্মত, দুনিয়া দে বেশি সুন্দর, শস্য শ্যামল্য সুন্দর, এমেল সুন্দর লাগে দে অনর। ইন্দি অনর ফাআর আছে, ইন্দি গাছ আছে, উঅরে আসমান আছে, বেশি গম লাগে। কিয়ে অনর 200 তলা বাঁধের, 150 তলা বাঁধের, 10 তলা বাঁধের, 20 তলা বাঁধের, ঘর বাঁধের, কেন গম লার ফান লার। আল্লার রসুলে ফরমাদ্দে, الدنيا حلوة خضرة, দুনিয়া বেশি সুন্দর অ মিয়া। তার বাদে, وإن الله مستخلفكم فيها। আল্লার রসুলে ফরমাদ্দে, দুনিয়ার জমিন ইয়ানত হদুনরে প্রতিনিধিত্ব বানাই, কিয়ারে মেম্বার বানাই, কিয়ারে দেশর সর্দার বানাই, কিয়ারে চেয়ারম্যান বানাই, কিয়ারে এমপি বানাই, কিয়ারে মন্ত্রী বানাই, কিয়ারে প্রেসিডেন্ট বানাই, কিয়ারে আরেক্কান বানাই। বানাই না ন বানাই? বানাই না ন বানাই? কিন্তু আল্লার রসুলে কি হঅর? وإن الله مستخلفكم فيها فينظر كيف تعملون। তুঁই চেয়ারম্যান অইলা, মেম্বার অইলা, এমপি অইলা, মন্ত্রী অইলা, প্রধানমন্ত্রী অইলা, রাষ্ট্রপতি অইলা, সর্দার অইলা, আল্লার রসুলে হঅরদে, আল্লায় চাই রইয়্যে। فينظر كيف تعملون, মেম্বরগিরি কেনগরি গরর? কি বিচার হনো এহানারে দুইয়ানা বানাই দঅর নি? ঘুষ ফকেটত লইয়েরে হকরে নাহক হঅর নি? চেয়ারম্যানত, ও তুঁই ইউনিয়নর চেয়ারম্যান, বিচার আচার ভালা গরি গরর নি? নাকি দুর্নীতি গরিয়েরে ফকেট ভরর? এতল্লা দুর্নীতি গরি ফকেট ভরাইলে, দেশর টিঁয়া বিদেশত হামাইলে, দেশ ইয়ানত থাই ন ফারে। আল্লায় এমন পরিণতি গরি দে, দেশ ছাড়িয়েরে ফালাই যাগই ফরে, অনে ন হঅ? দেশ ছাড়ি থাই ন ফারে, আল্লাহ হঅরদে। তোঁয়ারে আঁই মন্ত্রিত্ব দিয়ি দে আঁই। মন্ত্রিত্ব দিয়ি দে কিয়ল্লা? فينظر كيف تعملون। মন্ত্রিত্ব কেনগরি গরর? নাকি অনর কুন দুর্নীতি গরি, হলমর দুর্নীতি, নইলে তুই বেতন ফঅ দে 50,000, তুই হাজার কোটি টিঁয়ার মালিক কেন অইলি? আর বাংলাদেশর টিঁয়া অনর বিদেশত যাইয়েরে ফচার গরি, এডে ব্যাংক ব্যালেন্স কেনে গইল্লি? তে এতল্লা আল্লার রসুলে কি হঅর? فينظر كيف تعملون। আল্লায় চাই রইয়্যে, যদি দুর্নীতি গরি টিঁয়া হামাইয়স অয়, হলমর আগাত দি দুর্নীতি গরি গিয়স অয়, এইল্লা মানুষরে হষ্ট দিয়স অয়, কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক পরওয়ারদেগারে আলম তোর আজাব তো আছে আছে, দুনিয়ার মইধ্যে আল্লাহ পাকে তোরে বেইজ্জত গরি ছাড়িবো। আল্লায় বেইজ্জত গরি ছাড়িবো। কিয়া? তারফরে কি হঅর? فاتقوا الدنيا واتقوا النساء। আল্লার রসুলে ফরমাদ্দে, দুনিয়াত্তু সতর্ক থাইবা। দুনিয়া ইয়ান এন এক্কান জিনিস, ফেডাত দে ফিডে লাগাই দিলাম মিয়া। আল্লাহ পাক পরওয়ারদেগারে আলম বয়ান ফরমার, وأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى। যারা দুনিয়াই দুনিয়াই গরিয়েরে মিয়া, আহেরাত ফরাইয়ো, হবরর হতা ফরাইয়ো, হাশরর হতা ফরাইয়ো, নমাজ ফরাইয়ো, আল্লাহ ফরাইয়ো, বেক্কিন ফরাইয়ো। আল্লাহ ফরমাদ্দে, তুই মরনর উঁয়ারে উঁয়ারে তোর ঠিকানা অইলদে জাহান্নাম। من مات فقد قامت قيامته। তুই মরনর ফরে উঁয়ার জাহান্নাম। আল্লাহ হদ্দে। এতল্লাই আল্লার রসুলে কি হঅর? فاتقوا الدنيا। হবরদার, হবরদার, দুনিয়াত্তু সতর্ক থাইবা। দুনিয়ায় তোঁয়ারে লানতর বুরহা ফরাই জাহান্নামত ঢুকাইবো। واتقوا النساء। মাইয়াফুয়া অলত্তু সতর্ক থাইবা। হঅ হুজুর, মাইয়াফুয়া অলে কি হাম গরি গিয়ে? ইয়ান আল্লার রসুলে ফরে বাঁই দের। وإن فتنة بني إسرائيل كانت في النساء। কিয়ল্লা মাইয়াফুয়ার দ্বারাই বড় ফিতনা বাড়ি যায়, মাইয়াফুয়ার দ্বারাই অনর সমাজত অসুবিধা অয়, মাইয়াফুয়ার দ্বারাই সমাজ নষ্ট অই যায়। কেনে? আল্লার রসুলে ফরমাদ্দে, إن أول فتنة بني إسرائيل كانت في النساء। বনি ইসরাইলর মাঝে ধ্বংসত্ব আইস্যে মাইয়াফুয়ার বেফর্দার দ্বারাই, মাইয়াফুয়ার অনর বেফর্দার দ্বারাই বনি ইসরাইলর বলে 70,000 কওমরে আল্লায় ধ্বংস গরি দিয়ে। কেনে ধ্বংস গরি গিয়ে? মুজাহিরুল হক উগ্গা কিতাব আছে, তফসিরর কিতাব। অনরা নসিনি মানে উলামায়ে কেরাম চিনে। মুজাহিরুল হকর মধ্যে এক্কান ঘটনা লেইক্কে, খুব সুন্দর। কেন? বনি ইসরাইলর মধ্যে অনর মুসা আলাইহিস সালাম, বনি ইসরাইলর বংশ, মুসা আলাইহিস সালামর জমানার মধ্যে উগ্গা অনর মুস্তাজাবুদ দাওয়াত আছিল, বনি কনানর গুষ্টি, যিবার নাম বলাম ইবনে বাউরা। ইবার নাম অইয়্যে দে বলাম ইবনে বাউরা। মুস্তাজাবুদ দাওয়াত। তার মানে যেই দোয়া গরে এই দোয়া কবুল অয়। ইবাত্তু ইসমে আজমর আমল আছিল। আল্লায় যেই দোয়া গরে এই দোয়া ফেরত ন দে। তই মুসা আলাইহিস সালাতু ওয়াস সালাম বনি ইসরাইলর নবী। বলাম ইবনে বাউরা অইলদে কি বনি কনানর গুষ্টি। এহন বনি কনানর যারা মানুষ অল আছে, ইতারার লই যুদ্ধ গরিবার লাই হযরত মুসা আলাইহিস সালাম সৈন্য লইয়েরে আইয়ের। ইয়ান বনি কনানর মানুষ অলে হবর ফাইয়্যে। এহন হবর ফাই, তারা বেক্কুন মানুষ হদুন দলবদ্ধ অইয়েরে বলাম ইবনে বাউরার হাঁছে গেইয়্যে, ইবা তো বুজুর্গ, দোয়া গইল্লে কবুল অয়। যঅনর বাদে হঅদ্দে, হুজুর, অনর হাঁছে আইস্যি দে। এহন মুসা আলাইহিস সালাম বনি ইসরাইলর কওমর লই আঁরারে মারি ফেলাইবার লাই, দেশান্তর গরাইবার লাই, যুদ্ধ নিয়তে আইয়ের দে। অনে এক্কানা দোয়া গরো না মুসা আলাইহিস সালামর লাই। মুসা আলাইহিস সালাম কওমর লাই এক্কা দোয়া গরো না। অনর দোয়া তো কবুল অইবো। এহন বলাম ইবনে বাউরা হঅদ্দে, ফাইত্তাম ন। ইবা অইলদে নবী। আঁই নবীর বিরুদ্ধে কেনে দোয়া গরিগম? ফাইত্তাম নয়। হঅদ্দে না হুজুর গরন না, এক্কা দোয়া গরন না। হঅদ্দে না ইত্তার ফাইত্তাম নয়। শেষ ফলে হঅদ্দে, আঁই দোয়া গরিগম নে কি গরিগম, আঁই এস্তেহারা গরি চাইয়ুম। এস্তেহারা গরনর বাদে তরারে হবর হইয়ুম। যাগই। তার ফরদিন এস্তেহারা গইল্লো। এস্তেহারা গরনর বাদে হবর আইয়েদ্দে, হবরদার বলাম ইবনে বাউরা, তুই কক্কনো বনি ইসরাইলর নবী মুসা আলাইহিস সালামর কওমর লাই হবরদার বদদোয়া ন গরিবি। তুই যদি বদদোয়া গরি গিয়স, তোর দুনিয়া বরবাদ, আখেরাত বরবাদ। ইয়ান যেত্তে হুকুম আই গিয়ে গই, তার বাদে আইয়েরে হঅদ্দে, না, আঁই মুসা আলাইহিস সালামর কওমর লাই বদদোয়া গরি ফাইত্তাম নয়। কওম অলে এন ধরা ধরি গিয়ে দে মিয়া, নৈরাশ অই গিয়ে গই, তারা বলে অনর এইল্লা হাজার হাজার টিঁয়ার অনর হাদিয়া তোফা লই, বড় বড় মাছ লই যাই, এইল্লা হাঁসি লই, বড় বড় মুরগ লই যাইয়েরে অনর হযরত যেত্তে অনর বলাম ইবনে বাউরার ঘরর মইধ্যে গেইয়্যে, বলাম ইবনে বাউরা ন আছিল, বিবিরে যাইয়েরে হঅদ্দে, ইন অনল্লা হাদিয়া আইন্নি দে। ইন অনর স্বামীল্লা হাদিয়া আইন্নি দে। হদে এদিগিন হাদিয়া? হদে আইন্নি দে। হদে হাদিয়া কিয়ল্লা আইল্লা? হদে আঁর এক্কান হামত বাজি গেইয়ে গই। মাইয়াফুয়া অলর হতা, বউঅর হতা জামাইয়ে ফুনে। অনে যদি আঁরাল্লা এক্কান সহযোগিতা গরিত ফারন, আঁরাল্লাই যুদ্ধ গরির নিয়তে, আঁরারে মারি ফেলাইবাল্লাই, দেশান্তর গরাইবাল্লাই মুসা আলাইহিস সালাম সৈন্য লইয়েরে আঁরার ঘরর মইধ্যে ঢুকিবাল্লাই আইয়ের। আঁরা এনগরি হইলাম, অনর জামাইরে বালআম ইবনে বাউরারে, ইবা আঁরার হতা ন ফুনের। অনে যদি আঁরার তোয়াল্লা এক্কান সহযোগিতা গরি, অনে যদি হন দে অয়, অনর বউ হিসাবে, বিবি হিসাবে, স্বামীয়ে হতা মানিত ফারে, অনে এক্কানা হইবেন ন হন চাই। হদে ঠিক আছে, আঁই হইয়ুম, তুয়াঁরা যঅ গই। যেঁত্তে বালআম ইবনে বাউরা আইস্যে অনর হাদিয়া তুক্কা দেইয়েরে হদে, হাদিয়া তুক্কা হত্তু আইস্যে এক্কানা হঅ চাই। হাদিয়া তুক্কা হত্তু আইস্যে দে? বিবিয়ে হদে এন এন বিয়াফার, হাদিয়া তুক্কা আনি তুয়াঁরে এক্কান হতা হইতো হইয়্যে। কি হতা হইবা? হদে অনরে হতা হইতো হইয়্যে দে। তই বালআম ইবনে বাউরা বউঅর হতা ফুনি বদদোয়া গরিবাল্লাই মুসা আলাইহিস সালামর বিরুদ্ধে যার। তার কওম অলর ফক্কে দোয়া গরিবো। তো যিয়ানদি ইয়ানদি দোয়া কবুল ন অয়। এহন মুসা আলাইহিস সালাম যে জাগাত আছে, জাগা ইয়ান খুজবান এক্কান জাগা আছে। বালআম ইবনে বাউরা কেনগরি গিয়ে নিজর গাধার উঅরে সোয়ার অই, ওই জাগাত যার। যাইতে যাইতে হদ্দুর যনর বাদে গাধা উডি গিয়ে। ন উডে। বালআম ইবনে বাউরা এত মারা মারের, ন উডে। তই আল্লায় গাধার আওয়াজ দি, গাধারে মাতাইত ফারে দে হনে? এন মারা মারের, অটোমেটিক আল্লায় গাধার আওয়াজ ছুড়ে দিয়ে। গাধা হদে, কমবখত বালআম, তুই আঁরে কিয়ল্লাই মারদ্দে? তুই যেডে বদদোয়া গরিবাল্লাই যর, সাম্মতি লক্ষ লক্ষ ফেরেস্তা অনার ব্যারিকেড দি রইয়ে, আঁরে সাম্মমিক্কা যাইতে ন দের, তুই আঁরে কিয়ল্লাই মারদ্দে? এহন বলে বালআম ইবনে বাউরা অনর গাধারে রাহিয়েরে আঁডি আঁডি বদদোয়া গরিবার লাগিয়ে। যেঁত্তে বদদোয়া গরের, বদদোয়া গরেদ্দে অনর হাল্লাই, মুসা আলাইহিস সালামর কওম অলল্লাই। আল্লার কেন লীলা খেলা, জবানর মালিক ইদে, হতা হঅনর মালিক আল্লাহ। ইতা জবানত্তু বাইর গরেদ্দে অনর, তার কওম অলরে ধ্বংস অইবাল্লাই। ইতারা হদে হুজুর, আঁরাল্লা কে বদদোয়া গরর? হদে আঁই তো হইত ন ফারি, জবান তো আঁর নয়। আল্লায় আঁরে যিয়ান বাইর গরার হইদ্দে মিয়া, এন হঅনর উয়ারে উয়ারে হদ্দে মিয়া, হদে আঁই তো হইত ন ফারি। এইল্লা বদদোয়া যেঁত্তে গরিবার লাগিয়ে, কিতাবত লেহেদ্দে অনর, বালআম ইবনে বাউরার জিব্বা বলে বাই নাভি ফইয্যন্ত ফরি গিয়ে গই, সিনা ফইয্যন্ত ঝুলের, ইক্কা ইক্কা কুঁড়োর জিব্বার মতো ঢুলের। ঢুলনর বাদে হদ্দে আঁই তো দুনিয়া বরবাদ, আখেরাত বরবাদ। তোরা যদি এই মুসিবতত্তু রক্ষা ফাইতা চঅ, এক্কান হাম গরা গই। কি হাম গরিবা? হদ্দে তোরা সুন্দরী সুন্দরী মাইয়াফুয়া যারা আছে, বেক্কুনরে সাজাই ফারাইয়েরে, সোনা রুফা দি সাজাই ফারাইয়েরে, আর বনি ইসরাইলর কওম অলর ভুতর ছাড়ি দিবি। কিছু আতর মইধ্যে জিনিস দিবি, বেচা বিক্কিরি গরনর বাহানা দিয়েরে। যদি হনো বনি ইসরাইলর হনো মানুষে যদি বেড়ার অন তারারে আমন্ত্রণ জানাদ্দে অয়, ডাহাদ্দে অয়, উয়ারে তারার ডাকর মইধ্যে সাড়া দিতে হইবা। এহন ইয়ান ফুনি, এই অনর বালআম ইবনে বাউরার গুষ্টি অল, বনি কানানর মানুষ অল অনর, তারার ঘরর মইধ্যে যত সুন্দরী মাইয়াফুয়া বেক্কুন আছে, বেক্কুন বাইর গরি দিয়ে সাজাই ফারাইয়েরে, বনি ইসরাইলর আড্ডা বুতরে ছাড়ি দিয়ে। মাইয়াফুয়া অলে আঁডের, এডে উগ্গুয়া মাইয়াফুয়া বেশি সুন্দর আছিল, যিবার নাম কুচ্চি বিন সাউর। কুচ্চি বিন সাউর বলে যাইতে যাইতে যেঁত্তে অনর, ও বনি ইসরাইল উগ্গুয়া বড় সর্দার আছিল, যিবার নাম জমজম বিন সামালুন। জমজম বিন সামালুনর সাম্মে যনর উয়ারে উয়ারে সামালুন কেনগরি গিয়ে কুচ্চি বিন সাউর সুন্দর্য মাইয়াফুয়ারে এনে বাহুর গরি আতত ধরিয়েরে টানি টানি মুসা আলাইহিস সালামর দরবারত লই গিয়ে। মুসা আলাইহিস সালাম হদে, আল্লার নবী মুসা, মাইয়াফুয়া ইবাল্লা কি, ইবা কি আঁল্লাই হারাম? মুসা আলাইহিস সালাম, হারাম নয়, ইবার মিক্কা চঅন ফইয্যন্ত হারাম, ধরন তো দূরর হতা। তহন জমজম বিন সামালুন হদ্দে, আঁই এ বক্তর মইধ্যে অনর হতা মানি ফাইত্তাম নয়, আঁই গেলাম। যেঁত্তে বলে যাইয়েরে ইবার তাবুর মইধ্যে যাই, জমজম বিন সামালুনর তাবুর মইধ্যে যাই, মাইয়াফুয়া ইবার লই রাইতভর জেনার হাম শুরু গরি দিয়ে। এইল্লা হাম চলের। গইত্তে গইত্তে আল্লাহ পাক পরওয়ারদিগার আলম বনি ইসরাইলর বলে 70,000 কওমরে আল্লায় ধ্বংস গরি দিয়ে। তইলে বুঝা যাদ্দে, মাইয়াফোয়ার বেফদ্দার দ্বারায় আসমানি গজব আইয়্যে নে ন আইয়্যে? আইয়্যে মুসলমান, এইল্লা যেত্তে বনি ইসরাইলর 70,000 কওম ধ্বংস অই গেইয়ে গই, মানুষ অল আশ্চর্য, হায়রে, কেন মুসিবতে কেন বেশ্যম। হযরত হারুন আলাইহিস সালামর বেটা ফাক্কাস, ইবা অনর হবর ফোনর উয়ারে উয়ারে সৈন্য সেনা লইয়েরে অনর ওই জমজম বিন সামালুনর তাবুর মইধ্যে ঢুকি মাইয়াফোয়া ইবারে কতল গরি ফেলাইয়্যে। ওই জমজম বিন সামালুনরে কতল গরি দি আল্লাহ পাকর দুয়ারর মইধ্যে দোয়া গরে, ও আল্লাহ, এই কমবখত দুনোজনরে কতল গরি দিলাম, ইয়া আল্লাহ, আঁরারে এক্কান মুসিবতত্তু হেফাজত গরো। এতল্লাই বাজি অল, এই মাইয়াফোয়ারে ফর্দার ভুতর রাইলে শান্তি। আর এক্কান হতা শেষ গরি দির। কেলা চোয়ালর ভুতর তাইলে বেশি দামি নাকি চোয়ালত্তু বাইর অইলে বেশি দামি? আচ্ছা, তুঁই কেলা চার, উগ্গা সাগর কেলা 1 লম্বর। এব্বারে মানি হাঁডি সাগর কেলা। গাড়িন কেলা উন নয়। সাগর কেলা তুঁই লই যঅ চাই, চোয়ালত দিয়েরে। হারাহারি ন অইবো নে উয়া? ইয়া হঅদে ইতারা কেল্লা হাইতো, আঁত্তু ফত্তিদিন লয়। আঁই কেলা এক্কান সুলি সালি লই যাই। বেয়াক্কুন এক্কান হনিক্কা ফিঁয়ারা আইতো ন অইবো না রে। মাছি উদ্দা ন বইবো, কুঁড়ি উদ্দা ন হাইবো। তইলে যে সমস্ত মাইয়াফোয়া অল ফর্দার ভুতর তাইবা মিয়া, অবাদি অনর কি নাম বলে, যৌতুক দিয়া ফইত্তো নয়, 1000 বরিয়াত দিয়া ফইত্তো নয়, 500 বরিয়াত দিয়া ন ফরিবো। আল্লাহ পাকে অনরে সমাধা গরিবাল্লাই যৌতুকবিহীন মহরে ফাতেমির উঅর আল্লাহ পাকে তোঁয়ার বিয়ার ব্যবস্থা গরি দিবো। তল্লাই বাজি অল, হবরদার, ফর্দার বউত হতা আছে, সময় তো শেষ। ফর্দার ভুতর চলাইবা, মুসলমানর ঘর ফর্দানশীন ঘর অওয়া ফরিবো। যেই মুসলমানর ঘর বেফর্দা, তুঁই এই ফেডত্তুনে তুঁই ভালা ফোয়া আশা গরো দে, না, না, না। যার ফেড ভালা, তার সন্তান ভালা, যার ফেড খারাপ, সন্তান খারাপ অইবো। আল্লাহ পাকে বেয়াক্কুনরে ফর্দার ভুতর তাই, মরত অলরে ফর্দা বুঝি আমল গরিবাল্লাই, মাইয়াফোয়া অলরে ফর্দার ভুতর তাই, আল্লাহ বেয়াক্কুনরে তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.